ইয়া তো আর হদুয়া দে, বিরিয়ানি ভাত সুন্নি অলত্তে আছে দে মজা। এনে গোঁড়া দি মিলাদত বই, উজুর, কি রদে, এতে বিরিয়ানি ভাত গলাই দিয়ে ভাই গাল ফুরাইন্যে। ইয়া আঁরাত্তুন এডে চেয়ারত বই মারি দিয়ে দে, মুখ ন দেখাতে শরম লাগে। কারণ হদে ইবার তো আঁরার এডে নাই। এনে মতম মুনাজাত ফইয্যন্ত ন গরে, গেল গই দে শুধু চেয়ারগান আঁরারে দিয়েরে। হেসে হঅর নি? ওইবা, হুজুর, হদে তুই কি রর? হদে ভাত গলাই দে। তুই আঁরার সুন্নির ভাত, হদে এত মজা ওডো। হেসে হঅর নি? আঁরাত্তুন হাই। গোঁড়া দিয়েরে, আঁর ফুতে, বউ রাগত, জামাই রাগতত বইস্যে ফান। গলাই দি, ফেডরে এত্তর গইল্যে, আঁতুড়ি বার গইল্যে, 2.5 লাই অইবো। হাই, আঁরারে হদে বেডা। ইতার অলাতল এডে আছে না? তাইলে ও বইন ফুতাইন, ফেডে গুন গাঁডি চাইলে, এখনো সুন্নি অলর নিমকে গুন এডে আছে। ঠিক নে? তইলে আঁই ফর্দা খুলিত ফারিত। কেন গইজ্জো হদে? উনি আঁরে গাইল ন দিবো না? কিয়া? হদুয়া লেখা উইট্যে চা গই। এ জাহাঙ্গীর হুজুর মাজার পূজারি। যা মণ্ডপ পূজা গর গই। 10 হাতিত্তুন দোয়া ল গই। আঁরারে তুই তারা নমস্কার কইলে আঁরা কই দে কি দরকার? তোত্তে তো দরকার অইয়ে তুই লাগো শুনো। বড় পীর সাব, মরারে বান কইবো দে। ফিছর গুন ন মাতে দে, এডে যেন আতাশ টুয়া গলাই দিয়ে ফানি। বান কইবো কই দে। বান ন দে, ফেঁসাই দে দে। আবার কষি বাঁধি ন ফেলাইয়ো। ও বা শওকত হুজুর। সুরমা দে দে ভাই। হাত্তে খবর ফাইয়্যে তুন দুই তলা কিয়ামতর দিন লইবো বুলি কই দে। ইয়াল্লা এক্কেবারে চোখ কানা গরি দিল দে। জীবনে ন দে দে সুরমা। কিরে ওডা হাসুয়ার বাপ কডে, চোখ কডে, কদে গলাই দিয়ে সুরমা। আস্তাগফিরুল্লাহ আল আজিম। গোডা চোখ তুয়াই ন ফাইদ্দে, দুয়াইন্যারে কই দে, ওবা দুয়াইন্যা। যারা গুসুল দিতে লাইগ্যো, তারারে আঁই হুঁশিয়ারি জানাইর। যেভাবে সুরমা দিয়ো, মুদ্দারল্লাই আজাব, যে দিয়ে ইতাল্লাইও আজাব। খেয়াল থাইবো না? সুরমা দিতে মনে কইলে না এক্কানা গরি আলতো ভাবে। এসে খেয়াল গরন নি? আর হদুয়া মাইনষরে সতর্ক বাণী দির। এগুন হন কইত্তারো নি, কবর কুইত্তো যাইয়েরে, হাসিনা খালাদার গপ কিল্লাই মারর। ইয়ানল্লাই। কবর কুরের নি, রাজনীতিক আলাপ। অয় না? সুলতানুল আরেফিন বাইজিদ বুস্তামি রাদিয়াল্লাহু তাআলা আনহু একদিন বলে কবরস্থানর ঢাকদি যার। হদুয়া মানুষে কি রে? এসে, কেউ তো খেয়াল গরো। কবর কুরের যাদ্দে হন সুলতানুল বাইজিদ বুস্তামি কবরস্থানর ঢাকদি যার। হদুয়া মানুষ কি রে? কবর কুরের। আল্লাহর রহমতর ফেরেশতা কবর কুরইন্নারে লানত গরদ্দে, হতা কদ্দে, দুনিয়াবি হতা কদ্দে, আঁশাআঁশি গরদ্দে, শেষ পর্যায়ে বুঝা ফরিবো, এশকে রসুল ভিতরে থাআ ফরিবো, অলি আল্লাহর মহব্বত থাআ ফরিবো। কারণ আঁত্তে এজিদ অলল্লো সিনা বাজা ফইত্তো ন, এজিদ অলর মহব্বত গরা ফইত্তো ন, আইজো দুনিয়াত এন সংকট ন আইয়ে দে, আঁত্তে যাই যে এজিদ অলল্লো মহব্বত গরি হাসি খুশি হতা হন। যেগুন দাড়ি টুপি রাখি আওলাদে রসুলরে চাই চাই জবাই গরি দিলো, ইতারাল্লো যুদি হাসি হাসি হতা কই দে অয়, তইলে ইমাম হোসাইনর অন্তরত কষ্ট ন ফাইবো না? এজিদ অলল্লো কি মহব্বত লে? ইতারাল্লো হাসি হতা হন মানে শেরে বাংলার রক্তয়ে কাঁদিবো। খন্দক্কর জবিনত দঅ দিয়েরে মারি ফেলাই দিয়ে দে, শেরে বাংলার রক্তল্লো বেইমানি গরা অইবো। ইতারাল্লো যুদি বাতেলল্লো যুদি হাসিয়েরে মহব্বত গরি হতা কই। ঠিক নে? শহীদ নুর ইসলাম ফারুকী গরন নিয়েরে জবাই গরি দিল দে। ইবাল্লো রক্তর লগে বেইমানি ন অইবো? ইমামে আলা হযরত, যিবা 1500-র ঊর্ধ্বে কিতাব লেইক্কে, হনো বাতেলে যুদি আতিক্কে দুঁরিয়াইয়েরে আত ধরি ফেলাইতো, নবীর দুশমন, আত ইয়ানরে বলে সাতবার ধুইতো, কারণ নবীর দুশমনে কেন আঁর আত ধরি ফেলাইল। অনরাত্তে বিরক্তি লার না? আইজ এন সংকট ন ফরে দে আঁত্তে যে আঁজাআঁজি গরা ফরিবো। কি হন? আল্লায় কবুল গরো। অইবো যার গই, আইচ্ছা মাইয়া দিতো যার দে বালা। ন লড়ি গো, আঁত্তে মানুষ লড়ি গেলে। আবার আইবা না? আইস্যো, ইবা ফোয়ার মারে গছাই দিয়ে। আঁর সালাম উগ্গা হইয়ো, নইলে ইবা দূর গরি আঁরে গাইল দিবো দে। আচ্ছা, ইক্কা উজু খিয়াল গরো, আঁই ওয়াজত আছি। চাচার লই যার না? জাগাত ফোঁইচ্ছে। জানাজার মাঢো। লাশ আইয়ের, আসরর আজান দের। লাশ আইয়ের। খিয়াল গরন না? উইতারে হইদ্দে, লালগঞ্জি, ইক্কা চাতি, যাবি গই নি? যা মতিয়া গইছ না। নইলে যদি তুই জামিলা এন্ডে টোঁলা টোঁলা আইন্নুন না, সারখার গরি ফেলাবি নইলে। আল্লাহ, আঁর মা বইন অলরে কবুল গরক। আমিন হঅ। জানাজার মাঢত গউছ পাকও ফোঁইচ্ছে, চাচাও, লাশ আইয়ের, আসরের আজান দের। বড় ফীর সাব হুজুর গউছ পাক, আহা। চাচার চেহারা হুজুর চাআদ্দে বাইল বাক্কা বুঝের দে। হদে অ চাচা, হদে কি? হদে লাশ আইয়ের, আসরের আজান দের, আগে হাম কুয়ান গরিবা? হদে এই তো মাতি ফেলাইয়ো। এই তো। এক্কানো তোঁয়ার উদ্দি ফরজ ন অয়। মাইত্তো কা? হদে এনে হই চাইলাম দেরি। এনে হই চাইলাম দেরি, হদে ভাই ফুত, ন মাইত্তো, আগে আসরর নমাজ অইবো, তারফরে ওই ভাই ফুত ন মাতিস। ওবা, জানাজা ফরইন্না মানুষ অল, দেরি ন গরিবো, বেগ্গুন আসরর নমাজত যগই, ফুরি হোঁচাই বেগ্গুন। এই, গউছ পাকে হদে, অ চাচা, আবার তো ন মাতি ন ফাইল্লাম। হদে ইয়ান কি? হদে তুঁই যে বেগ্গুন ফুরি হোঁচাই আসরর নমাজত লই যাইতে গেলে মরা সই দিবে হনে? ওয়ালাকাদ কাররামনা বনি আদম। আল্লায় আদম জাতরে শ্রেষ্ঠ জাত বুলি হইয়ে, দামি হইয়ে, সম্মানী হইয়ে। উগ্গা মানুষ অইলে থিয়া গরো না। বুইজ্জো? চাচায় হদে, অ ভাই ফুত, আঁই মুফতি, আঁই দিয়ুম দে ফতোয়া, তুই মাতর কা? হদে ইজ্জত আছে তো, হদে ইজ্জত অইলে তোঁয়ার উদ্দি নমাজ ফরজ ন অয়, তুঁই থিয়াই থাকো। গউছ পাকে হদে ইয়ান হঅর নি চাই লই দে। বুইজ্জো? তুঁই থিয়াই থাকো। বেগ্গুন আসরর নমাজ ফরিবেল্লাই গেইয়ে গই, আল্লাহু আকবার। আসরর নিয়ত বাইন্দা হঅ না। মরার ঢাকত বড় ফীর সাব হুজুর গউছ পাক। গউছ পাক ইবা চোখ কেন, নাক কেন, গিয়া কেন। ভাষায় বুঝাইতে ইত্তান না, ই ফীর ন তো ফীরের ফীর। पीरों के पीर है, হঅ না, पीरों के रोशन ज़मीन है, बगदाद वाले हज़रत गौसे दस्तगीर है, पीरों के, ফীরের ফীর, কদম যিন্দি লাইগ্যে ইন্দি নুরুন আলা নুর অইয়ে। বেতর। সুবহানাল্লাহ। এডে আওলাদে রসুল যিন্দি বাইজ্জে, এডে থামাইত ফারের না ভাই। এনে জুলুস, এনে বছরে বছরে বাড়ের না কমে? এত চেষ্টা গরি চাআদ্দে। ওয়াবি অলর বড় জমাই দে জুলুস ইবে। ওয়াবি অলর বড় জমাই দে বাতেল অলর জুলুস ইবে। হদে এত হোয়াত গোডা বছর এত বেদাতের ফতোয়া দি। কিন্তু জুলুস আইলে আঁর ফুতাইন বেক দলা অই যায়গই। এবার আঁর তেলা দে কুটি ফার অইয়ে। এই যে হন নি? ঠিক নি? আঁর হুজুর কেবলা কি নিয়ামত আঁরারে দি গেল। নইলে এই বাতেল অলে আঁরার কলিজা গুলডা খাই ফেলাইতো। দাড়ি টুপি ঠিক থাইকতো, মগর ইমান লইয়েরে যাইতো গই। ঠিক না? এ বাতেল অলে ন বাইজ্জো, জাহান্নামি। নবীর দুশমন। বেদাত ছাড়া দাত হনোদিন হইতো ন। চাইরদিন্না বেদাত, চালিশা বেদাত, ওরস বেদাত, ফাতিয়া বেদাত, মিলাদুন্নবী বেদাত, জুলুসত যন বেদাত, মাজারত যন বেদাত। ও মারে মা, এত বেদাতের কন্ট্রাক্টর। যিয়ান ফুছার লইবা ল। কিচ্ছু হঅ না। চাইরদিন্না বেদাত, চালিশা বেদাত, ওরস বেদাত, ফাতিয়া বেদাত, জানাজার ফরে মুনাজাত বেদাত, সম্মিলিত মুনাজাত বেদাত, সালাতু সালাম বেদাত। ও মারে মা, হুজুর বেদাত, বেগ্গুন না? হদে অয়, বেক বেদাত। হদে মাথা আঁচাই দিয়ুম না, হদে বেদাত অইত্তারে। এদুয়া জামিরাত খুবে তুয়াই লইয়ে চঅ। যেন তার মাথার উদ্দি খোদার গজব নাজিল অইবো, চুলে গুন তাইলে। হায় রে বাপ রে বাপ, হত সাতত্রিশ সাবুনর গল্লা। এ কল্লায় হইল কি আঁরে চারে? এনে বেদাত হই দে চাইরদিন্না বেদাত, চাইরদিন্না বেদাত। এনে তোঁয়ার বাফে কুলহানি গরিগো, চাইরদিন্না গরিগো, এক ডেকচি বিরিয়ানি ভাত এহন ওয়াবি মাদ্রাসাত দিয়ে গই যাই, ভাত খাইয়ে খাইয়ে ডেক উদ্দো হাম গরি দিয়ে দে। ভাত খাইয়ে খাইয়ে ডেক উদ্দো ফুরা চাঁচি ফেলাই দে ভাই। এত মজা হদে সুন্নির ভাত। ভুল হইন্নে? আঁরার ভাত হাই, আঁরা 4 দিন্না চালিশা হাই, গেঁড়িরে এত্তর গরি মাইক্কো তাই কত্তর কসা। ইয়াড়ে আর তো ভাত ন ফাডার। হনো কেউ যুদি হইয়ে, "হুজুর, ফলনারো জমিদারর মার ফাতিয়া দের, অনরার মাদ্রাসাত্তুন, নুরানিত্তুন হদুয়া যাইয়েরে এক্কানা দঅতত যাইয়ো না।" মারে মা, লেলগাড়ি দুঁরে ফান। দুঁরিয়েরে আইয়েরে হাইয়েরে ডেকা জাইর গরি দি গেল গই দে। বুলন না কেন? আঁরাত্তুন হাই, গেঁড়ি এত্তর গরি মাইক্কো তাই হদ্দে বেদাত। ইমাম হোসাইন রদিয়াল্লাহর বড় বেটা আলী আকবর রদিয়াল্লাহ যিবা আছিল, ইমাম হোসাইনর বেটা, ইবা শেকেলে মোস্তফা আছিল হদ্দে, আঁর নবীর সুরত আছিল হদ্দে ইবারে। মানে ইবা রাস্তা দি আঁডিলে মানুষ হদ্দে আল্লাহর নবী আইয়ের। এইল্লা এইরকম ইমাম হোসাইনর বড় বেটা আলী আকবররে এ দাড়ি টুপিওয়ালা অলে এজিদ বাহিনী জবাই গরি দিল দে। এ মণ্ডপ ফারা দেদ্দে গুন, মসজিদত চেয়ারর লাই জুতা মারামারি গরেদ্দে, মিম্বরর লাই, সুন্নি ন, লা মাযহাবি আর কওমি, এসব হন নি? ঠিক নে? অথচ মসজিদত এহন দুনিয়াবি হতা হইলে কবুল অইয়ে দেইলে 40 বছরর নেকি যায় গই দেইলে ঘরত জুতা মারামারি, জুতার বাক্স মারেদ্দে, চেয়ার হাইবার লাই, গদি হাইবার লাই। আইজো চেয়ারত ন বইয়ে দে অবস্থা গরের, বইলে হন অবস্থা অইবো খোদায় জানে। আল্লাহ আঁরারে আমল গরিবার তৌফিক দঅ। গোসা ন অইয়ো। হোসাইনি এবাদত গরো। শেরে বাংলা রদিয়াল্লাহ যেন আফস ন গরে, আঁরাও বাতেলর লই হনো আফস। ইমাম আলা হযরত রদিয়াল্লাহ যেভাবে আফস ন গরে, আঁরাও এইরকম হনো আফস। শাহেনশাহ সিরকোটের আওলাদ অলর বাণী, হুজুর কেবলার বাণী, باطل سے بچو۔ হঅ না, বাতলত্তুন কিত্তে হদ্দে? তো বাতলত্তুন বাঁইচতো হদ্দে। তো বাতলর ন বাঁচাই ফির ভাইয়রে যুদি এরে বাতলর লই মিডা মিডা হতা হই বুক মিলাইয়ো, তইলে তো আঁর হুজুর কেবলার লই বেইমানি গরি গো। ঠিক নে? আওলাদে রসুলর আতত বাইত অইয়েরে যেত্তে তুঁই এজিদ অলর লই আঁসাআঁসি বুক মিলামিলি তোঁয়ার লই চলের, মাঝে মাঝে ফাতলে ফাতলে সুন্নি অলরে গাইল দর, তইলে তুই তো আওলাদে রসুলর লই বেইমানি গল্লি। আল্লায় বুঝিবার তৌফিক দঅক। ফাঁচ ওয়াক্ত নামাজ ফরিবেন। হুজুর কিচ্ছু ন জানি, কিছু জানা ফইত্তো ন। আজান দিয়ে মসজিদত ঢুকো। হাইয়া আলাস সালাহ হইয়ে দে, ইবা মুয়াজ্জিনে ন ডাকে, ইবা আল্লায় ডাইক্কে দে। ও খোদা কিছু ন জানি, তোঁয়ার ডাক দিয়ো মসজিদত গেলে গিয়ে আল্লাহু আকবার নিয়ত বাঁধি, সিজদাও জমিনত লাগাই দঅ, জীবনর গুনাহ মাফ অই যাইবো গই। এক্কান বড় গরি হঅ। খেয়াল থাইবো না? আরো বড় গরি হঅ। এ ওয়াজ হদ্দে গুনরে। ইয়াত্তুন সোজা ওয়াজ আর দুনিয়াত নাই। হঅ না? তাই বুঝি লইবেন। নামাজ কালাম ঠিক মতিন ফরিবে, ফরর হকত্তুন বাঁচিবে। আইল ঠেলাঠেলি বাড়ি গেইয়ে গই। জাগার দাম বাড়ি গেইয়ে গই, জাগা ঠেলাঠেলি। কিয়ত্তুন কিয় 4 আঙ্গুল জাগা ঠেলি লই ফেলাইয়ো। আঁর নবীয়ে হদ্দে মরণ নি চাইলে অই দে, গোডা জবিন ফিডির উদ্দি তুলি দিবো দে, আর ঠেলিবি নি হঅ। তুই তো ঠেলিয়েরে কবরত গেইয়স গই, কিন্তু মরার ফরে জাগার ভাগ লইন্না ফা গেইয়ে, 1 ফুট ফিডার ভাগ লইন্না ফা গেইয়ে না? তো তোরে হনে হইয়ে ইতে জাগা ঠেলিতো? ঠিক আছে না? ঠেলন না? তুই কি ঠেলিবি? তুই কদাই মরিবার টাইম অইয়ে। তুই ন মাতি বই লইস দে। তোর লই আঁর লই মামলা চলের না? এক জুয়াব তোরত্তুন ন ফাইলাম দে আঁই। ওটা কা ফানি দে। ও বাজান, শান্তি লাননি? আঁই ঘড়ি ন চাই রে ভাই। ঘড়ি কিল্লাই চাইয়ুম, ঘড়ি ইবা লাগাই দে, হদ্দুর অইয়ে চা ফরের দেরি। ন বুঝো? তই এই এজিদ শুধু এঁডে ন, আঁই বুধবারে আইস্যি দে আল্লার ঘরত্তুন। মদিনা শরীফ তো ঠিক আছে, মিসফালাত। হডে মিসফালাত বেগ্গুন এজিদ অই গেইয়ে গই দে। মিসফালার অধিকাংশ বেগ্গুন উইক্যা উজু, দইন মিক্যার। মক্কাত। এজিদ বেগ্গুন হডে? মদিনাত ন যাদ্দে, এত অতর গেঁডি অল অলে মদিনাত ন যাদ্দে, মানে নবীর ইয়ান মাজার, ইতারা এঁডে আর ফিরিয়ে ন চাদ্দে। আর আহলে হাদিসে কি হর? এই মিনা, মোজদালিফা, আরাফা, জামারাত, কাবা, এগুন অইলদে হজর রুকুন, মদিনা ন গেলেও চলিবো। ইবা হজর রুকন ন। অ ফুতের ফুত, আল্লায় ফরীক্ষা গইরগে দে, মদিনা কিল্লা হজর রুকুন অইবো, মদিনা ইমানর রুকুন। আল্লায় ফরীক্ষা গইরগে দে। মিনা, মুজদালাফা, আরাফা, শতানরে ফাত্তর মারন, কাবাত ঘুরন। এগুন অইলদে হজর রুকুন, কিন্তু মদিনারে হজর রুকুন ন লাখে। আল্লায় ফরীক্ষা গরি কিনা আঁর হাবিবরে হইল্লা মহব্বত গরে আঁই এক্কানা চাই। ঠিক নে? কাবা অইলদে ঘুরনর স্থান, মদিনা অইলদে ইমানর স্থান। কাবা অইলদে ঘুরনর স্থান, মদিনা অইলদে ইমানর স্থান। তে ইমান যদি ঠিক ন থাকে, ঘুরিবো দেরি। আঁরার বুড়া বুড়িয়ে ন হঅন না, হদে তুই বরবাদ অইয়স, ঘুর গই। তুই বরবাদ অইয়স, ঘুর গই। তুই যাইয়েরে কাবাত ঘুরিবি দে অইন ফুত, হাম অইতো ন, মদিনাওয়ালা যতক্ষণ কবুল ন গরে, ওই বুড়া বুড়ি অলে হইয়ে দে বরবাদ অইয়স। অইছো? কি হঅর দে? বরবাদ অইয়স, ঘুর গই। এ ঘুরিবি দে। ইমান হডে? ইমান হডে? মদিনাত। আল্লায় আমল গরিবার তৌফিক দঅক। বড় গরি হঅ না। বড় গুরুত্বপূর্ণ বিষয়। ওয়াজ শেষ অইয়ে, হয়েক্কান মসলা শিখো। ফাঁকে ফাঁকে তো হয়েক্কান হোয়া গেইয়ে, আর হয়েক্কান মসলা এগুন জীবনল্লাই বউত দরকার। আঁর মিক্কা দৃষ্টি আছে না? ঘরর ডেকচিও ধরফরার দিক্কা আই যিবেল্লাই। অনরার যিয়ান মনর বাসনা, ওয়াজ চাইর ভাগের এক ভাগ মন দিলো, তিন ভাগ যে কেজু লু গেইয়ে গই, ইয়ান আইয়ের, হাঁচাইয়ে, প্রায় আঁতলাদে গেইট ফইজ্জন্ত সামাইল্লে। তই খোরাক মিটি যাইবো গই, আখেরি ফাইসালা। ইয়া তো আর হদুয়া দে দে, বিরিয়ানি ভাত সুন্নি অলত্তে আছে দে মজা। এনে গোঁড়া দি, মিলাদত বই, উজুর, কি রদে, এতে বিরিয়ানি ভাত গলাই দিয়ে, ভাই গাল ফুরাইন্নে। ইয়া আঁরাত্তুন এডে চেয়ারত বই মারি দিয়ে দে, মুখ ন দেখার দে শরম লাগে দে। কারণ হদে এই ভাত তো আঁরার এডে নাই। এনে মতম মুনাজাত ফইজ্জন্ত ন গরে গেল গই দে, শুধু চেয়ারগান আঁরারে দিয়েরে। এই যে হঅর নি। ওইবা, হুজুর, হদে তুই কি রর? হদে ভাত গলাই দে। তই আঁরার সুন্নির ভাত, হদে এত মজা ওডা। এই যে হঅর নি। আঁরাত্তুন খাই। গোঁড়া দিয়েরে, আঁর ফুতে, বউয়ে রাখতো, জামাই রাখতো বইস্যে ফান। গলাই দি, ফেডরে এত্তর গইল্লে, আঁতুড়ি বার গইল্লে 2.5 লাই অইবো। খাই, আঁরারে হদে বেডা। ইতার অলাতল এডে আছে না? তাইলে অ বইন ফুতাইন, ফেটেগুন গাঁডি চাইলে, এখনো সুন্নি অলর নিমকেগুন এডে আছে। ঠিক নে? তইলে আঁই ফদ্দা খুলি তারিত। কেন গইজ্জো হদে? উনি আঁরে গাইল ন দিবো না? কিয়া? হদুয়া লেখা উইট্টে চা গই। এ জাহাঙ্গীর হুজুর মাজার পূজারি। যা মণ্ডপ পূজা গর গই। 10 হাতিত্তুন দোয়া ল গই। আঁরারে তুই তারা নমস্কার কইলে আঁরা কই দে, "কি দরকার? তোত্তে তো দরকার অইয়ে তুই লাগো শুনো।" বড় পীর সাব, মরারে বান হইবো দে। ফিছরগুন ন মাতের দে, এঁডে যেন আতাশ টুয়া গলাই দিয়ে ফানি। বান হইবো কই দে। বান ন দে, ফেঁসাই দে দে। আবার কষি বাঁধি ন ফেলাইয়ো। ও বা শওকত হুজুর। সুরমা দে দে ভাই। হাত্তে খবর ফাইয়ে তুন দুই তালা কিয়ামতর দিন লইবো বুলি কই দে। ইয়াল্লা এক্কেবারে চোখ কানা গরি দিল দে। জীবনে ন দে দে সুরমা। কিরে ওডা হাসুয়ার বাপ কডে, চোখ কডে, হদে গলাই দিয়ে সুরমাত। আস্তাগফিরুল্লাহ আল আজিম। গোডা চোখ তুয়াই ন ফাইদ্দে, দুয়াইন্নারে কই দে, "ওবা দুয়াইন্না, যারা গোসল দিতে লাইগ্গো, তারারে আঁই হুঁশিয়ারি জানাইর। যেভাবে সুরমা দিয়ো, মুদ্দারল্লাই আজাব, যে দিয়ে ইতাল্লাইও আজাব।" খেয়াল থাইবো না? সুরমা দিতে মনে কইলে না এক্কানা গরি আলতো ভাবে। এসে খেয়াল গরন নি? আর হদুয়া মাইনষরে সতর্ক বাণী দির। এগুন হন কইত্তারো নি, কবর কুইত্তো যাইয়েরে, হাসিনা খালাদার গপ কিল্লাই মারর। ইয়ানল্লাই। কবর কুরেন নি, রাজনীতিক আলাপ। অয় না? সুলতানুল আরেফিন বাইজিদ বুস্তামি রাদিয়াল্লাহু তাআলা আনহু একদিন বলে কবরস্থানর ঢাগদি যার। হদুয়া মানুষে কি রে? এইসে, ইক্কা তো খেয়াল গরো। কবর কুড়ের, যাদ্দে হন? সুলতানুল বাইজিদ বুস্তামি। কবরস্থানর ঢাকদি যার, হদুয়া মানুষ কিয়ের? কবর কুড়ের। আল্লাহর রহমতর ফেরেশতা কবর কুরইন্নারে লানত গরেদ্দে, হতা হদ্দে, দুনিয়াবি হতা হদ্দে, আঁশাআঁশি গরেদ্দে, শেষ পর্যায়ে বুঝা ফরিবো, এশকে রসুল ভিতরে থাআ ফরিবো, অলি আল্লাহর মহব্বত থাআ ফরিবো। কারণ আঁত্তে এজিদ অলর লই সিনা বাজা ফইত্তো ন, এজিদ অলর মহব্বত গরা ফইত্তো ন। আইজো দুনিয়াত এন সংকট ন আইয়ে দে, আঁত্তে যাই যে এজিদ অলর লই মহব্বত গরি আঁশি খুশি হতা হঅন। যেগুন দাড়ি টুপি রাখি আওলাদে রসুলরে চাই চাই জবাই গরি দিলো, ইতারার লই যুদি আঁশি আঁশি হতা হই দে অয়, তইলে ইমাম হোসাইনর অন্তরত কষ্ট ন ফাইবো না? এজিদ অলর লই কি মহব্বত লে? ইতারার লই আঁশি হতা হঅন মানি শেরে বাংলার রক্তয়ে কাঁদিবো। খন্দক্কর জবিনত দঅ দিয়েরে মারি ফেলাই দিয়ে দে, শেরে বাংলার রক্তর লই বেইমানি গরা অইবো। ইতারার লই যুদি, বাতেলর লই যুদি আঁশিয়েরে মহব্বত গরি হতা হই। ঠিক নে? শহীদ নুর ইসলাম ফারুকী গরন নিয়েরে জবাই গরি দিল দে, ইবার রক্তর লগে বেইমানি ন অইবো? ইমামে আলা হযরত, যিবা 1500-র ঊর্ধ্বে কিতাব লেইক্কে, হনো বাতেলে যুদি আতিক্কে দুঁরিয়াইয়েরে আত ধরি ফেলাইতো, নবীর দুশমন, আত ইয়ানরে বলে সাতবার ধুইতো, কারণ নবীর দুশমনে কেন আঁর আত ধরি ফেলাইল। অনরাত্তে বিরক্তি লার না? আইজো এন সংকট ন ফরে দে আঁত্তে যে আঁজাআঁজি গরা ফরিবো। কি হঅন হুজুর? আল্লায় কবুল গরো। অইবো যারগই, আইচ্ছা মাইয়া দিতো যাদ্দে বালা। ন লরি গো, আঁত্তে মানুষ লরি গেলে আবার আইবা না? আইস্যো, ইবা ফোয়ার মারে গছাই দিয়ে। আঁর সালাম উগ্গা হইয়ো, নইলে ইবা দূর গরি আঁরে গাইল দিবো দে। আইচ্ছা, ইক্কা উজু খিয়াল গরো, আঁই ওয়াজত আছি। চাচার লই যার না? জাগাত ফোঁইচ্ছে। জানাজার মাঢত। লাশ আইয়ের, আসরর আজান দের। লাশ আইয়ের। খিয়াল গরন না? উইতারে হইদ্দে, লালগুঞ্জি, ইক্কা চা আঁতি, যাবি গই নি? যা মতিয়া গছ না। নইলে যুদি তুই জামিলা টোঁলা টোঁলা আইন্নস না, ছারখার গরি ফেলাবি নইলে। আল্লাহ, আঁর মা বইন অলরে কবুল গরক। আমিন হঅ। জানাজার মাঢত গৌস পাকও ফোঁইচ্ছে, চাচাও, লাশ আইয়ের, আসরের আজান দের। বড় সাব হুজুর গৌস পাক, আহা। চাচার চেহারা হুজুর চাদ্দে বাইলবাক্কা বুঝেদ্দে। হদে চাচা, হদে কি? হদে লাশ আইয়ের, আসরের আজান দের, আগে হাম কুয়ান গরিবে? হদে এই তো মাতি ফেলাইয়স। এই তো। এক্কানও তোঁয়ার উদ্দি ফরজ ন অয়। মাইত্তো কা? হদে এনে হই চাইলাম দেরি। এনে হই চাইলাম দেরি। হদে ভাই ফুত আর ন মাইত্তো। আগে আসরর নমাজ অইবো, তারফরে ওই ভাই ফুত ন মাতিস। ওবা, জানাজা ফরইন্না মানুষ অল, দেরি ন গরিবো। বেগ্গুন আসরর নমাজত যগই, ফুরি হোঁচাই বেগ্গুন। এই, গৌস পাকে হদে, চাচা, আবার তো ন মাতি ন ফাইল্লাম। হদে ইয়ান কি? হদে তুঁই যে বেগ্গুন ফুরি হোঁচাই আসরর নমাজত লই যাইতে গেলে মরা সই দিবে হনে? ওয়ালাকাদ কাররামনা বনি আদম। আল্লায় আদম জাতরে শ্রেষ্ঠ জাত বুলি হইয়ে, দামি হইয়ে, সম্মানী হইয়ে। উগ্গা মানুষ অইলে থিয়া গরো না। বুইজ্জো? চাচা হদে, ভাই ফুত, আঁই মুফতি, আঁই দিয়ুম দে ফতোয়া, তুই মাতর কা? হদে ইজ্জত আছে তো, হদে ইজ্জত অইলে তোঁয়ার উদ্দি নমাজ ফরজ ন অয়, তুঁই থিয়াই থাকো। গৌস পাকে হদে ইয়ান হঅন নি চাই লই দে। বুইজ্জো? তুঁই থিয়াই থাকো। বেগ্গুন আসরর নমাজ ফরিবেল্লাই গেইয়ে গই, আল্লাহু আকবার। আসরর নিয়ত বাইন্দা হঅ না। মরার ঢাকত বড় পীর সাব হুজুর গৌস পাক। গৌস পাক ইবা চোখ কেন, নাক কেন, গিয়া কেন। ভাষায় বুঝাইতে ইত্তার নাম, ই পীর ন তো পীরের পীর। पीरों के पीर है, হঅ না, पीरों के रोशन ज़मीन है, बगदाद वाले हज़रत गौसे दस्तगीर है, पीरों के, পীরের পীর, কদম যিন্দি লাইগ্যে ইন্দি নুরুন আলা নুর অইয়ে। বেহতর। সুবহানাল্লাহ। এডে আওলাদে রসুল যিন্দি বাইজ্জে, এডে থামাইত ফারের না ভাই। এনে জুলুস, এনে বছরে বছরে বাড়ের না কমের? এত চেষ্টা গরি চাদ্দে। ওয়াবি অলর বড় জম অইয়ে দে জুলুস ইবে। ওয়াবি অলর বড় জম অইয়ে দে, বাতেল অলর জুলুস ইবে। হদে এত হোয়াত গোডা বছর এত বেদাতর ফতুয়া দি। কিন্তু জুলুস আইলে আঁর ফুতাইন বেক্কুন দলা অই যাগই। এবার আঁর তেলা দে কুটি ফার অইয়ে। এই যে হন নি? ঠিক নে? আঁর হুজুর কেবলা কি নিয়ামত আঁরারে দি গেল। নইলে এই বাতেল অলে আঁরার কলিজা গুলডা খাই ফেলাইতো। দাড়ি টুপি ঠিক থাইকতো, মগর ইমান লইয়েরে যাইতো গই। ঠিক নে? এ বাতেল অলে ন বাইজ্জো, জাহান্নামি। নবীর দুশমন। বেদাত ছাড়া দাত হনোদিন হইতো ন। চাইর দিন্না বেদাত, চালিশা বেদাত, ওরস বেদাত, ফাতিয়া বেদাত, মিলাদুন্নবী বেদাত, জুলুসত যন বেদাত, মাজারত যন বেদাত। ওমারে মা এত বেদাতর কন্ট্রাক্টর। যিয়ান ফুছার লইবা ল। কিছু হঅ না। চাইর দিন্না বেদাত, চালিশা বেদাত, ওরস বেদাত, ফাতিয়া বেদাত, জানাজার ফরে মুনাজাত বেদাত, সম্মিলিত মুনাজাত বেদাত, সালাতু সালাম বেদাত। ওমারে মা, হুজুর বেদাত, বেগ্গুন না? হদে অয়, বেক বেদাত। হদে মাথা আঁচাই দিয়ুম না, হদে বেদাত অইত্তারে। এদুয়া জামিরাত খুবে তুয়াই লইয়ে চঅ। যেন তার মাথার উদ্দি খোদার গজব নাজিল অইবো, চুলে গুন তাইলে। হায় রে বাপ রে বাপ, হত শাত্তির সাবুনর গল্লা। এ হল্লায় হইল কি আঁরে চারে? এনে বেদাত হই দে চাইর দিন্না বেদাত, চাইর দিন্না বেদাত। এনে তোঁয়ার বাফে কুলহানি গরিগো, চাইর দিন্না গরিগো, এক ডেকচি বিরিয়ানি ভাত এহন ওয়াবি মাদ্রাসাত দিয়ে গই চাই, ভাত খাইয়ে খাইয়ে ডেক উদ্দো হাম গরি দিয়ে দে। ভাত খাইয়ে খাইয়ে ডেক উদ্দো ফুরা চাঁচি ফেলাই দে ভাই। এত মজা হদে সুন্নির ভাত। ভুল হইন্নে? আঁরার ভাত খাই, আঁরা চাইর দিন্না চালিশা খাই, গেঁড়িরে এত্তর গরি মাইক্কো তাই কত্তর কষা। ইয়াড়ে আত্ত ভাত ন ফাটার। হনো কেউ যুদি হইয়ে, "হুজুর, ফলনার জমিদারর মার ফাতিয়া দের, অনরার মাদ্রাসাত্তুন, নুরানিত্তুন হদুয়া যাইয়েরে এক্কানা দঅতত যাইয়ো না।" মারে মা, লেলগাড়ি দুঁরে ফান। দুঁরিয়েরে আইয়েরে খাইয়েরে ডেক আজাইর গরি দি গেল গই দে। বুলন না কেন? আঁরাত্তুন খাই, গেঁড়ি এত্তর গরি মাইক্কো তাই হদে বেদাত। ইমাম হোসাইন রদিয়াল্লাহর বড় বেটা আলী আকবর রদিয়াল্লাহ যিবা আছিল, ইমাম হোসাইনর বেটা, ইবা শেকেলে মোস্তফা আছিল হদ্দে, আঁর নবীর সুরত আছিল হদ্দে ইবারে। মানে ইবা রাস্তা দি আঁডিলে মানুষ হদ্দে আল্লাহর নবী আইয়ের। এইল্লা এইরকম ইমাম হোসাইনর বড় বেটা আলী আকবররে এ দাড়ি টুপিওয়ালা অলে এজিদ বাহিনী জবাই গরি দিল দে। এ মণ্ডপ ফারা দেদ্দে গুন, মসজিদত চেয়ারর লাই জুতা মারামারি গরেদ্দে, মিম্বরর লাই, সুন্নি ন, লা মাযহাবি আর কওমি। এসে হন নি? ঠিক নে? অথচ মসজিদত এহন দুনিয়াবি কথা কইলে কবুল অইয়ে দে এইল্লা 40 বছরর নেকি যায়গই দে এইল্লা ঘরত জুতা মারামারি, জুতার বাক্স মারেদ্দে, চেয়ার খাইবার লাই, গদি খাইবার লাই। আইজো চেয়ারত ন বইয়ে দে এই অবস্থা গরের, বইলে হন অবস্থা অইবো খোদায় জানে। আল্লায় আঁরারে আমল গরিবার তৌফিক দঅক। গোস্সা ন অইয়ো। হোসাইনি এবাদত গরো। শেরে বাংলা রদিয়াল্লাহ যেন আফস ন গরে, আঁরাও বাতেলর লগে হনো আফস। ইমাম আলা হযরত রদিয়াল্লাহ যেভাবে আফস ন গরে, আঁরাও এইরকম হনো আফস। শাহেনশাহে সিরকুটের আওলাদ অলর বাণী, হুজুর কেবলার বাণী, باطل سے بچو۔ হঅ না, বাতলত্তুন কিত্তে হদ্দে? তো বাতলত্তুন বাঁইচতে হদ্দে। তো বাতলর ন বাঁচাই ফির ভাইয়রে যুদি এরে বাতলর লই মিডা মিডা হতা হই বুক মিলাইয়ো, তইলে তো আঁর হুজুর কেবলার লই বেইমানি গরিগো। ঠিক নে? আওলাদে রসুলর আতত বাইত অইয়েরে যেত্তে তুঁই এজিদ অলর লই আঁসাআঁসি বুক মিলামিলি তোঁয়ার লই চলের, মাঝে মাঝে ফাতলে ফাতলে সুন্নি অলরে গাইল দর, তইলে তুই তো আওলাদে রসুলর লই বেইমানি গল্লি। আল্লায় বুঝিবার তৌফিক দঅক। ফাঁচ ওয়াক্ত নামাজ ফরিবেন। হুজুর কিচ্ছু ন জানি, কিছু জানা ফইত্তো ন। আজান দিয়ে মসজিদত ঢুকো। হাইয়া আলাস সালাহ কইয়ে দে, ইবা মুয়াজ্জিনে ন ডাকে, ইবা আল্লায় ডাইক্কে দে। ও খোদা কিছু ন জানি, তোঁয়ার ডাক দিয়ো, মসজিদত গলে গিয়ে আল্লাহু আকবার নিয়ত বাঁধি, সিজদাও জমিনত লাগাই দঅ, জীবনর গুনাহ মাফ অই যাইবো গই। এক্কান বড় গরি কঅ। খেয়াল থাইবো না? আরো বড় গরি কঅ। এ ওয়াজ হদ্দে গুনরে। ইয়াত্তুন সোজা ওয়াজ। আর দুনিয়াত নাই। হঅ না। তাই বুঝি লইবেন। নামাজ কালাম ঠিক মজিন ফরিবে, ফরর হকত্তুন বাঁচিবে। আইল ঠেলাঠেলি বাড়ি গেইয়ে গই। জাগার দাম বাড়ি গেইয়ে গই, জাগা ঠেলাঠেলি। কেয়াত্তুন কেয়া 4 আঙ্গুল জাগা ঠেলি লই ফেলাইয়্যে। আঁর নবীয়ে হঅদ্দে মরণ নি চাইলে অই দে, গোডা জবিন ফিডির উদ্দি তুলি দিবো দে, আর ঠেলিবি নি হঅ। তুই তো ঠেলিয়েরে কবরত গেইয়্যস গই, কিন্তু মরার ফরে জাগার ভাগ লইন্না ফা গেইয়্যে, 1 ফুট ফিডার ভাগ লইন্না ফা গেইয়্যে না? তো তোরে হনে কইয়্যে ইতে জাগা ঠেলিতো? ঠিক আছে না? ঠেলন না? তুই কি ঠেলিবি? তুই কদাই মরিবার টাইম অইয়্যে। তুই ন মাতি বই রইয়্যস দে। তোর লয় মামলা চলের না? এক জুয়াব তোরত্তুন ন ফাইলাম দে আঁই। ওডা কা ফানি দে। ও বাজান, শান্তি লাননি? আঁই ঘড়ি ন চাই রে ভাই। ঘড়ি কিল্লাই চাইয়ুম, ঘড়ি ইবা লাগাই দে, হদ্দুর অইয়্যে চা ফরের দেরি। ন বুঝো? তই এই এজিদ শুধু এডে ন, আঁই বুধবারে আইস্যি দে আল্লার ঘরত্তুন। মদিনা শরীফ তো ঠিক আছে, মিসফালাত। হডে মিসফালাত বেগ্গুন এজিদ অই গেইয়ে গই দে। মিসফালার অধিকাংশ বেগ্গুন উইক্যা উজু, দইন মিক্যার। মক্কাত। এজিদ বেগ্গুন হডে? মদিনাত ন যাদ্দে, এত অতর গেঁডি অল অলে মদিনাত ন যাদ্দে, মানি নবীর ইয়ান মাজার, ইতারা এডে আর ফিরিয়ে ন চাদ্দে। আর আহলে হাদিসে কি হঅর? এই মিনা, মোজদালাফা, আরাফা, জামারাত, কাবা, এগুন অইলদে হজর রুকন, মদিনা ন গেলেও চলিবো। ইবা হজর রুকন ন। অ ফুতের ফুত, আল্লায় ফরিক্কা গইর্গে দে, মদিনা কিল্লা হজর রুকন অইবো, মদিনা ইমানর রুকন। আল্লায় ফরিক্কা গইর্গে দে। মিনা, মোজদালাফা, আরাফা, শতানরে ফাত্তর মারন, কাবাত ঘুরন। এগুন অইলদে হজর রুকুন, কিন্তু মদিনারে হজর রুকুন ন লাকে। আল্লায় ফরিক্কা গরি কিনা আঁর হাবিবরে হইল্লা মহব্বত গরে আঁই এক্কানা চাই। ঠিক নে? কাবা অইলদে ঘুরনর স্থান, মদিনা অইলদে ইমানর স্থান। কাবা অইলদে ঘুরনর স্থান, মদিনা অইলদে ইমানর স্থান। তো ইমান যদি ঠিক ন থাকে, ঘুরিবো দেরি। আঁরার বুড়া বুড়িয়ে ন হঅন না, হদে তুই বরবাদ অইয়্যোস, ঘুর গই। তুই বরবাদ অইয়্যোস, ঘুর গই। তুই যাইয়েরে কাবাত ঘুরিবি দে বইন ফুত, হাম অইতো ন, মদিনাওয়ালা যতক্ষণ কবুল ন গরে, ওই বুড়া বুড়ি অলে হইয়্যে দে বরবাদ অইয়্যোস। হইছো? কি হঅদ্দে? বরবাদ অইয়্যোস, ঘুর গই। এ ঘুরিবি দে। ইমান হডে? ইমান হডে? মদিনাত। আল্লায় আমল গরিবার তৌফিক দঅক। বড় গরি হঅ না। বড় গুরুত্বপূর্ণ বিষয়। ওয়াজ শেষ অইয়্যে, হয়েকখান মসলা শিখো। ফাঁকে ফাঁকে তো হয়েকখান হোয়া গেইয়্যে, আর হয়েকখান মসলা এগুন জীবনর লাই বউত দরকার। আঁর মিক্কা দৃষ্টি আছে না? ঘরর ডেকচিও ধরফরার দিক্কা আই যিবেল্লাই। অনরার যিয়ান মনর বাসনা, ওয়াজ চাইর ভাগের এক ভাগ মন দিলো, তিন ভাগ যে কেজু লু গেইয়্যে গই, ইয়ান আইয়ের, হাঁচাইয়্যে, প্রায় আঁতলাদে গেইট ফইয্যন্ত সামাইল্যে। তই খোরাক মিটি যাইবো গই, আখেরি ফাইসালা।